หวัดดีจ้าพี่น้อง หวัดดีสุผู้สุคนพี่น้อง มา มา หาเห็ดซอยกัน เข้าป่า เข้าป่าพี่น้อง พ้อแล้วล่ะเห็ด หม่องเก่าอีกพี่น้อง มาหาเบิ่งจอบเบิ่งเห็ดเผิ้ง ออกไป เบิ่งเห็ดตะไคร้พี่น้อง สิเอาจุ่มๆ อันเน่าแล้ว สิเอาจุ่มๆ ไปอันนั้นกัน อยากกินซุป อยากกินตำเห็ดตะไคร้ ลมว้อยๆ ลมเอ้ยลม ร้องเพลงลม เบิ่ง แข็งติ้งพี่น้อง เดี๋ยวพี่น้อง เคยมาหม่องเก่านี่ล่ะ ออกบ่ทันกัน ไล่ออก มาซุมื้อก็ได้ซุมื้อ ได้น้อยได้หลาย เป็นบางมื้อพี่น้อง กลับมาย่างป่าหาเห็ดเผิ้งหม่องเก่านี่ล่ะพี่น้อง ไป ยายอยากไปเบิ่งอันป่าบลูเบอร์รี่ซื่อ เพราะว่ายายบ่เคยพ้อ ป่าเพิ่นสิหมากดก หมากน้อย หมากใหญ่ส่ำใดจั่งซี้นะพี่น้อง ป่าบลูเบอร์รี่ ป่าใหญ่ใหญ่ ไปหาเห็ดพี่น้อง มื้อนี้คือลมดีแท้ บ่มีแดด มีน้อยพี่น้อง ปาด พี่น้อง แม่นกินได้อยู่บ่เด้ ยายบ่ทันได้กินแหม แม่นกินได้อยู่บ่พี่น้อง มางามแท้ สีแดง ออกเป็นหมู่เห็นบ่ สีแดง ปาด มางามแท้ อ่ะ ถ่ายรูปเอาเพิ่นเกิน งามอีหลีเด้ พุ้นน่ะ ตุ๊ปูติปีพี่น้องเอ้ย โอ้ย เนาะพี่น้องเอ้ย เบิ่ง เฮ้ย ดีใจ เบิ่ง จุ่มเห็ดตะไคร้ฝรั่ง ฮะ ออกเป็นจุ่มๆ สมกับว่าคิดอยากอยู่ตัวนี้ คือเห็ดนาแล่ เห็นบ่พี่น้อง เห็ดนาแล่ เก็บไปก่อนพี่น้อง เอาไปตากแดดไว้ ผู้ใดสิเอาจั่งค่อยว่ากัน เบิ่ง ไผสิเอาจั่งค่อยว่ากันเด้อพี่น้อง เห็ดนาแล่ ยายสิเก็บไป เบิ่งซอยกันเด้อ ยายสิเอาให้เบิ่งทุกดอกจ้า นี่เป็นเห็ดดินนั่นน่ะพี่น้อง โอ้ย ว้าย ว้าย เฮ้ย ฮะ มันก็บ่ตอดบ่กัด บ่มีพิษมีภัยหยังดอกพี่น้อง แต่ว่าอัน มันขยะแขยงอะนะพี่น้อง เห็ดนาแล่ เพิ่นออกเป็นหมู่ เห็ดดินนี่ล่ะพี่น้อง เบิ่งซอยกันเด้อ ยายสิเอาให้เบิ่งทุกดอกอะล่ะ ผู้ใดตกใจนำยายบ่หั้น ยายขอโทษเด้อพี่น้อง บ่ได้ตั้งใจเข้ามาเอง เขาเปล่าชวนเนอะ ยายเห็นเอง ยายลืมเอาผักสะระแหน่มาพี่น้อง แมงตอม ผักสะระแหน่กำยองๆ ใส่ตะกร้า ถืมใส่ตะกร้ามานำเนาะ แมง กันแมงนิดหน่อยเห็นไหมพี่น้อง เอาไปตากแดดพี่น้อง คักเนาะ เห็ดตะไคร้ปีนี้เบิ่ง นั่น อันนั้นเฒ่าแล้ว สะออนเนาะพี่น้อง มาเห็ดตะไคร้เนี่ย เฮ้ย มาแดงงามแท้ ฮะ สะท้อนแสง งามเนาะพี่น้อง โอ้ย ปีนี้ออกหลายคักเห็ดตะไคร้ เอาไปตากแดดพี่น้อง เจอเห็ดนาแล่ พวกพี่น้อง ตุ๊ปูติปี้อยู่ พี่น้องว่ายาย ยายบ่กินเห็ดอันเผิ้งเลือดบ่แม่นติ ก็เก็บให้เพื่อนจ้า เก็บให้เพื่อน ผู้เพิ่นอยากได้จ้า ผู้เพิ่นอยากได้ เห็ดนาแล่คือกันจ้า เห็ดนาแล่คือกันพี่น้อง เก็บตาก เก็บตากให้เพิ่นจ้า ฟังยายเว้าคักๆ นี่แม่ ยายบ่กิน แต่ยายเก็บให้เพิ่น ตากให้ไว้ให้เพิ่น ต้มไว้ให้เพิ่น เข้าใจไปจ้า ยายบ่กิน เห็ดเผิ้งเลือด ยายก็บ่กินเด้พี่น้อง แต่ว่ามีคนสั่งเสีย ยายก็เฮ็ดให้เพิ่นจั่งซี้ เข้าใจไปจ้า เข้าใจนะจ้า เห็นบ่ เจอแจ็คพอต เนี่ย เห็นบ่ ตากเป็นดอกเลย แม่นบ่ สิตากให้เป็นดอก เห็นบ่ เนี่ย เห็ดดิน เห็ดเนี่ย หน้าแด่เนี่ย ยายสิตากเห็ด เห็ดเป็นกอๆ กับเห็ดเหลือง เห็ดอันนี้ ปนกันไปเลยสามอย่าง แพ็คในถุงเดียวกัน เครื่องอัดเห็ดก็มีพี่น้อง ยายสะออนเห็ดหาดพี่น้อง เพิ่นออกเป็นหมู่ๆ เด้ ต้นไม้ต้นเดียวออกเป็นหมู่ๆ ปาดตัว พุ้นน่ะ เห็นบ่ ออกเป็นหมู่ๆ อันนี้คือเห็ดหาด เนี่ย เห็นบ่ เห็ดหาด พุ้นน่ะ เพิ่นออกเป็นหมู่ ต้นไม้ต้นเดียว เพิ่นออกเป็นหมู่ จุกเห็ดตาไคร้ ก็สิตากแหน่ กินก็กินบ่หลาย เบิ่ง คือบ่ งามบ่ ฮะ เห็ดตาไคร้อะ คือบ่จ้า เบิ่งบ้านเฮาคือเห็ดตาไคร้บ้านเฮา เบิ่ง เบิ่ง เบ้ย กินอ่อนกว่ากัน แต่เพิ่นได้ออก เพิ่นก็ออกเป็นหมู่ๆ คือกันพี่น้อง คือเห็ดตาไคร้บ้านเฮาหั่นล่ะ เพิ่นซ่อนอยู่ก็มีพี่น้อง เห็ดตาไคร้ เจออีกแล้ว เห็ดตาไคร้ ห่วย ยายสิเอาแต่เห็ดหน้าแด่กับเห็ดตาไคร้เด้อพี่น้อง เอาไปให้เพิ่นเบิ่งซอยกัน โอ้ย เพิ่นน่ะ แต่ดอกงามๆ เบิ่งพี่น้อง เห็ดอัน หม่องพ่อใหญ่พ้อนี่ หม่องพ่อใหญ่มันๆ มันเป็นขาวๆ เนาะพี่น้อง เห็ดทางยายเป็นขาวๆ ตายแดด หม่องพ่อใหญ่พ้อนี่ล่ะ สามเทื่อเลยเด้ยายมาเอา มายามใดก็ได้ยามนั้น เห็ดตายแดดพี่น้อง เพิ่นได้เป็นขาวๆ กำลังแห้ง บ่ต้องตากยาก เห็ดใหม่ๆ หน้าฮ้อนพี่น้อง งามๆ อบ ยายอบเอา อบแล้วก็แพ็คใส่อัดใส่ถุงลม มีเครื่องอัด งามๆ เจอแล้วพี่น้อง จักสิงามบ่ เบิ่ง เบิ่งจั่งซี้งามๆ เด้ เดี๋ยวยายสิตัดให้เบิ่ง ได้ส่ำนี้ล่ะพี่น้อง บ่หั้นยายบ่ปาก ยายเห็นผู้เฒ่าย่างออกกำลังกายผ่าน เบิ่งพี่น้อง ตากรวมกันนี่งามๆ นี่เหลืองขาว เบิ่งพี่น้อง แม่นหมู่สิเตะไว้ถ่ายาย หมู่เห็ดเผิ้งเด้นี่พี่น้อง นอนแลงแงงอยู่ ปาด ดอกเดียวงามเนาะ ขาวๆ ตะไคร้ เห็ดเผิ้งได้ดอกเดียวพี่น้อง เห็ดอันนี้ใหญ่บ่หันบ่ได้ เบิ่ง เบิ่งพี่น้อง อันนี้เห็ดเผิ้งเด้นี่ เฒ่าแล้ว โอ้ย พี่น้อง เห็ดแครอทจ้า เห็ดแครอท นี่ยายหักให้เบิ่ง เอ้า บ่แม่น บ่แม่นเห็ดแครอท เพิ่นบ่เหลือง โอ้ เห็ดข้างเคียง เห็ดข้างเคียง อันนี้เพิ่นเป็นยาง บ่แม่น เห็ดข้างเคียงแครอท มันบ่แม่นสีแครอท โอ้ย หน้าแตกตัวเนี่ย เบิ่ง ออกอยู่นำหนทาง เห็ดน้ำหมากดูพี่น้อง จักกินได้บ่บุ เบิ่งขาแหน่เด้อจ้า ขาขาวจานผ่าน เบอร์ 1 เรียกเบอร์ 2 ตอบด่วน กินได้บ่ พี่น้องเบิ่ง ขาขาวเลยเนี่ย เดี๋ยวสิตัดขา ขาเพิ่นเป็นแบบนี้ นี่ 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 เป็นบาวๆ เป็นบาวๆ คือปุยนุ่นนี่ล่ะ เห็นนะ ขาบ่ตัน สิเป็นบาวๆ ขาขาวจั๊วะ นี่จูมเพิ่นออกหลายๆ เด้พี่น้องเบิ่ง ผู้ใดมาเหยียบ เพิ่นแม่นยายเหยียบ เห็นบ่ เพิ่นน่ะเห็นบ่ งามๆ เนาะ หลายเด้ช่วงนี้ เนี่ย กำลังกินแซ่บๆ เห็นบ่ จูมเพิ่น จูม จูม เพิ่นน่ะ แม่นป่าแม่นดงเพิ่นอีหลีแหละเนาะ เบิ่ง ป๊าดโธ่ เบิ่ง เพิ่นน่ะ เนี่ย ออกเป็นเส้นเป็นสายแต่งามๆ พุ้นน่ะพี่น้อง ตอบด่วนเด้อ เบิ่ง พุ้นน่ะ ป๊าด ขาวจานผ่าน แดงจึ่งคึ่ง เทิงขาวเทิงแดงน่ะพี่น้องเบิ่ง มีแต่งามๆ ห้วย ป๊าด มันได้หม้อหนึ่งเด้อพี่น้อง อยู่นี่แหมกำลังขึ้นพุ้นน่ะ เห็นบ่ นั่นน่ะ พุ้นน่ะ มีแต่งามๆ แหม เบิ่ง ป๊าดโธ่ เฮ้ ป๊าด พี่น้อง มีแต่ดอกงามๆ นั่นน่ะ แต่ดอกสวยๆ เป็นจุ่มๆ อู้ เบิ่งขาอ้วนขาใหญ่เนาะพี่น้อง พี่น้องเบิ่ง ยายสิเอาอันเผิ้งแม่อันอิหยังก็ เผิ้งซาตานให้เบิ่งพี่น้องนี่ นี่กินบ่ได้นี่ เผิ้งแบบเนี้ยกินบ่ได้ เห็นบ่ เนี่ย ยายรู้อยู่ เผิ้งที่ยายไปเก็บอยู่ป่าบลูเบอร์รี่ แม่นเห็ดกินอยู่ เห็ดเผิ้งเลือด อันนี้บ่กินบ่ได้นี่ ยายรู้อยู่พี่น้อง นี่เห็นบ่ นี่ เพิ่นกินบ่ได้นี่ แม้กระทั่งดอกก็สิแดงไปเบิดจั่งซี้นะ เพิ่นเผิ้งซาตานบ่ ย่างออกไปแล้วพี่น้อง ก็ได้ซ้ำประมาณนี้แหละเนาะจ้ะ ส่ำพางอันเห็ดเผิ้งฝนตกพี่น้องเนาะ ออกมาย่างเลาะเล่นเลาะย่างไปเรื่อยๆ กะม่วนกะเพลินไปพี่น้อง ย่างป่าเลาะป่า คนมักป่า คนป่าจ้า ยายก็สิขอจบคลิปส่ำนี้เนาะจ้าพี่น้อง พ้อกันคลิปหน้าจ้า พ้อกันคลิปหน้าพี่น้อง หวัดดีจ้า บ๊ายบาย ขอบคุณสุผู้สุคนจ้า